안녕하세요, 80볼트입니다. 오랜만에 또 산호를 나왔습니다. 이제 백패킹이 좀 자유롭게 할 만한 곳들이 많이 없어져 가지고요. 오늘은 당당하게 산속에서 취사도 하고 불멍도 할 수 있는 그런 백패킹 장을 찾아서 가고 있습니다. 여러분들 아시는 분들도 있으실 거고 저처럼 처음 알아서 가시는 분들도 있을 텐데 한 15분 정도만 걸으면 된다고 해요. 근데 여기 물가도 있고 어쨌든 부지런히 가보도록 하겠습니다. 오랜만에. 아니 오늘도 배낭 나름 경량화 시켰는데 무겁네. 무거워. 네, 저는 이제 텐트를 다 쳤습니다. 텐트 다 쳐놓고 여기 호명산 잣나무숲 캠핑장이라는 곳인데요. 여기 원래는 우리 호명산 잣나무숲 백패킹 예전에 여기서 이제 사전 허가나 이런 거 없이 다 했던 그냥 무단으로 했던 그곳이라고 하네요. 여기 자리가. 저도 호명산 백패킹을 해본 적이 없어가지고 잘은 모르겠는데 여튼 그래요. 그래서 이곳을 가평군수에서 이제 민간 위탁으로 운영을 하게 되었다고 합니다. 오픈한 지는 9월 달에 오픈했다고 하니까 오픈한 지는 얼마 안 됐는데 일단은 평일 25,000원 그리고 장작은 따로 여기서 구입하면 되고요. 화로 때도 빌려주니까 일단은 이런 숲이 울창한 잣나무숲 속에서 허가받고 텐트 치고 밥 쪄 먹고 고기 구워 먹고 불멍도 할 수 있다는 것이 가장 큰 장점이고요. 간단하게 한번 좀 데크를 한번 둘러볼게요. 데크 사이즈는 꽤 큽니다. 제가 있는 이것도 사이즈는 제가 잘 모르겠는데 웬만한 오토 캠핑용 중간 정도 사이즈면 올라갈 수 있을 것 같고요.
이렇게 쭉 가다 보면은 저기 제일 밑에 1번부터 해가지고 20개가 있습니다. 20개, 데크가 20개가 있어요. 그래서 한번 봅시다. 이게 좀 호적한 한적한 자리 같은 경우는 일단 요 3번 요 3번이 조금 호적한 자리, 요 5번도 괜찮고요. 그리고 이제 뒤로 이제 4번 7번 뭐 이렇게 있어요. 그러니까 두 겹으로 해가지고 이렇게 끝까지 저 빨간색 텐트 위까지 이렇게 연결돼 있는데 글쎄요, 뭐 백패킹 하시는 분들이라면은 매너들은 기본으로 장착이 되어 있을 거라고 생각을 한다면 뭐 굳이 뭐 명당은 굳이 없을 것 같아요. 어디든 다 비슷해요. 간격은 뭐 우리가 자주 가는 국립자연 휴양림 데크랑 비슷한 것 같습니다. 그리고 전기도 돼요. 네. 백패킹 하면서 전기가 된다는 게 말이 안 될 것 같지만 여긴 됩니다. 이렇게 배선함이 다 있고요. 전기 일선은 배낭에 넣어가지고 오기 힘드니까 물론 대여를 해줍니다. 네, 대여비는 유료예요. 그리고 개수돼 있습니다. 그리고 재를 버리고 난 다음에 이렇게 재 버릴 수 있고요. 네, 개수대도 있고요. 물도 역시나 잘 나옵니다. 그리고 이렇게 친절하게 퐁퐁 있습니다. 퐁퐁. 그리고 여기가 원래는 그 호명산 등산로 쪽에 있는 데라 이렇게 캠핑하시는 분들 프라이버시를 보호하기 위해서 나무로 다 벽이 둘러져 있어요. 그리고 여기는 화장실입니다. 화장실이 샤워실랑 같이 되어 있거든요. 화장실도 이렇게 되어 있으니까 한번 들어가 봅시다. 네, 비밀번호 눌러야 돼요. 왜냐면 이제 무분별하게 이제 등산객이나 예약하지 않은 사람들이 쓰면 안 되니까. 화장실에 누가 있었어. 잘 봤죠? 네, 화장실 깨끗하게 큰 거 2자리, 작은 거 1자리, 샤워 2자리 이렇게 되어 있습니다. 이렇게 등산로에 위치하기 때문에 프라이버시 때문에 이렇게 딱 나무로 장벽을 쳐놨네. 저도 이번에 알게 된 곳인데 여기가 그 야만인들 그분께서 운영하시는 데라고 하네요. 입구로 내려가 볼게요. 캠핑장 입구. 여긴 차 가지고 못 올라옵니다. 네, 배낭 메고 올라가야 돼요. 참고로 매점 입구에 이거 하룻대. 여기 하룻대예요. 여기 하룻대고 그다음에 라면이 2,000원, 장작이 10,000원, 숯 5,000원, 부탄가스 2,000원, 이소가 좀 비싸구나 4,000원. 하룻대 이렇게. 물 1,000원에 뭐 라면 1,000원. 요건 싸네. 좋다. 물량 라면 이렇게 무거운 거는 싸게 해주셨네. 예, 괜찮네요. 아침에는 육개장이나 하나 끓여 먹어야 되겠다. 자, 요렇게 오늘 호명산 잣나무 숲속 캠핑장 왔습니다. 허젓하죠. 아주 평일에 오면은 진짜 조용하게 힐링할 수 있어가지고 앞으로 좀 자주 올 수 있을 것 같아요. 겨울에도 이제 뭐 전기도 되고 하니까, 그리고 샤워실도 있어서 무엇보다 이 숲속에서 이 잣나무 숲에서 텐트 치고 떳떳하게 밥 해 먹고 고기 구워 먹고 거기다 이제 장작불까지 불멍까지 할 수 있으니까 너무 좋은 것 같아요.
그리고 앞에 물소리가 나니까 한번 내려가 봅시다. 계곡이라고 하긴 좀 뭐하고. 아, 좋다. 아, 여기 이제 물고기도 있어. 괜찮은데? 여기 발 담그면 좋겠다. 아, 이렇게 앞에도 간단하게 발 담그고 도토리 묵에다가 막걸리 먹을 수 있을 정도의 물은 있습니다. 쭉 이렇게 흐르는 물이라. 벌써 가을이 왔죠. 잡아서 먹을 수 있는 고기들은 아니고 관상용. 아이고, 배고프다. 자, 오늘은 당당하게 산에서 고기를 구워 먹는 날입니다. 항정살 준비했고요. 그 다음에 돼지 가브리살 준비했습니다. 때깔 좋죠. 요거 혼자 다 먹을 겁니다. 좀 이따가 또 불멍도 하기 위해서 이렇게 앞에 이렇게 화롯대랑 장작도 구입을 해서 준비를 해놨습니다. 저녁 먹을 시간이 다 됐는데 이렇게 둘러보면은 온통 잣나무 숲이라 너무 좋아요. 까마귀 놈들도 깍깍대는데, 그리고 다람쥐, 큰 다람쥐를 뭐 어렵지 않게 볼 수 있어요. 가만히만 있으면은 데크 밑에도 있고, 다람쥐들이 잣을 많이 까먹어서 그런지 토실토실 하더라고요. 자, 각살하고 얼른 고기 굽겠습니다. 자, 가브리살 다 익었습니다. 오늘 좀 산에서 술을 좀 마시려고요. 원래 가브리살 여기서 반절 잘라야 되는데 크게 먹겠습니다. 소금 뭐 이런 거는 소금 여기다가 이렇게. 좀 많다. 많이 부었네. 이렇게. 새소리 죽인다. 항정살 잘 익었죠? 조금 툭 찍어가지고. 와.
기름 맛 죽이네. 역시 기름이야. 응? 아우, 소주를 요즘에 한동안 안 먹었더니만 소주 세네. 소주 세요, 세. 음. 아, 맛있다. 항정살 진짜 자주 안 먹는 건데 호기심에 그나마 기름이 좀 덜한 부위를 샀어요. 기름이 좀 덜한 부위. 기름 좀 그나마 덜한 부위를 사서 딱 좋아요. 쫀득쫀득하고. 아우, 좋다. 그냥 이건 뭐 다른 거 필요 없네. 소금에만 찍어 먹으면 되네. 항정살 이런 거 해가지고 소금에만 찍어 먹네. 음. 이 돼지 맛이 좋네. 요번엔 가브리살. 고기 굽고 있는데 수컷 고라니가 아주 우렁차게 오래됩니다. 에이. 자, 요번에는 갈매기가 아니라 가브리살 맛있게 먹어보겠습니다. 아, 진짜 산속에서 이렇게 고기 구워가지고 술 먹는 거 예전에는 진짜 생각 없이 했지만 지금 이렇게 떳떳하게 하니까 정말 좋네요. 와우, 와우. 여기 이제 가브리살입니다. 가브리살. 저 혼자 온 줄 알았는데 제 뒤에 이제 한 팀이 있어요. 남자분 두 분이라 시끌시끌합니다. 요거는 김치 얹어서 먹자. 김치 인간적으로 김치 얹어가지고 아, 항정살보다 나는 가브리살이 더 맞는 것 같은데. 응? 역시 돼지고기는 김치랑 먹어야 해요. 김치. 그것도 집에서 원래 재배온 김치.
요즘 날씨 추워지니까 맥주보다는 소주가 확실히 땡기네요. 여름에 맥주 엄청 먹었는데 이제 해지기 전에 얼른 장작 좀 떼야 되겠다. 그거 하나 더 먹고 장작 떼서 또 따뜻하게 또 국물 요리도 또 해 먹어야지. 네, 여러분들, 저는 지금 호명산 숲속에서 이렇게 불멍을 하고 있습니다. 불멍. 참 상상도 하기 힘든 일이죠. 산 속에서 이렇게 불멍을 한다는 게. 그리고 이제 날이 추워져가지고 저녁에 불 좀 떼고 이래야 돼요. 자, 드디어 기다리던 양주의 계절이 왔습니다. 진빔의 계절이 왔습니다. 이맘때쯤이 되니까 날씨가 추워집니다. 간단하게 양주 먹으면서 또 불멍하면서 이렇게 또 밤을 보낼 것 같습니다. 오랜만에 보니까 짜릿짜릿하네요. 안주는 쫀득이. 요 숯불 있잖아요. 원래 이 숯에다 고기를 구워야 되는데 참 소세지를 구워야 되는 건데, 근데 또 쫀득이가 달달하니 끝내줍니다. 쫀득이 한번 튀겨가지고 숯에다가 근처에만 놔도 지금 엄청 뜨거워요. 지금 숯이 엄청 잘 돼가지고 말랑말랑하니 호박 쫀득이랑 맛있네요. 그럼 놔볼까요, 이렇게? 뭐 살짝 탔는데 타가지고 대박이네요. 뜨겁다. 아이고. 오랜만에 먹으니까 타격감 좋다. 그냥 쫀득이 이거를 그냥 숯에다가 슬쩍 한번 올려놓고 1, 2, 3, 4,
5, 6, 7, 8, 9, 10. 10초만 있다가, 아이고. 살짝 타면 돼, 겉에만. 뜨거워. 너무 뜨거운데? 소세지는 딱이네. 다리 같아. 탕도 좀 털어내고. 뜨겁다. 아, 소세지를 다음에 소세지를 꼭 챙기도록 하겠습니다. 원래 이 숯에다가 장작 뿌리는 소세지인데 고기를 아무리 먹어도 이게 소세지 배는 또 따로 있는 거거든요. 미스네 미스. 여기가 백패킹으로 와야 되기 때문에 경량화를 하다 보니까 오늘 소세지는 못 챙겼습니다. 좋다. 이렇게 하나 켜놓고. 짜게 먹었나? 아침에 새 친구들 덕분에 일찍 일어났어요. 새소리 아주 그냥 너무 좋다. 낙엽이 이제 다 떨어져가지고, 이제 산이 울긋불긋합니다.
아침에 일어났으니까 아침 운동 좀 할 겸 여기 한번 호명호수 한번 가봅시다. 호명호수 어떻게 가냐? 여기가 호명산이니까 호명호수가 왜 있네. 성천역 2km, 호명호수가 1.18km. 호명호수 일로 갑시다. 호명호수 한번 가봐야지. 이 나무마다 나무를 두들기는 소리가 두둑두둑 나는데 저는 뭔가 했더니 딱따울인가 봐. 어제 자기 전에 배가 고파가지고 사발만 하나 끓여 먹고 잤더니만 얼굴이 그냥 호빵이 됐네. 좋다. 너무 좋다, 진짜. 이거 호명호수를 걸어가려고 했는데 배가 고프네요. 항상 이렇게 산에서 자면은 소화가 잘 돼가지고 다음날 아침에 배가 상당히 고픕니다. 호명호수는 다음에 가는 걸로 하고 아침 먹으러 가겠습니다. 배고파. 벌써 많이 왔네, 이만큼이나. 네, 1박 2일 무사히 안전하게 호명산에서 잘 놀다 갑니다. 평일날 또 사람도 없어가지고 너무
호젓하게 놀았어요. 이곳 호명산 잣나무 캠핑장은 오토 캠핑은 힘듭니다. 배낭 메고 한 15분 또 걸어서 내려가야 되니까 꽤 힘은 좀 들어요. 그래도 산에서 마음 편하게 고기 구워 먹고 불멍도 하고 잘 쉬다 갑니다. 다음에도 더 재밌는 영상으로 찾아뵙도록 하겠습니다.